అందరికీ నమస్తే అందరూ ఎంతగానో అడిగినా వీవింగ్ సాక్స్ అడిగారు కదా ముంగా క్రేప్ లో సో అవి రెడీ అయ్యిని అవి చూపిస్తున్నాను వన్ బై వన్ చూద్దాం ఫస్ట్ నేను కట్టుకున్న కలర్ కాంబినేషన్ కొంచెం గ్రీన్ షేడ్ లో డిఫరెంట్ గా ఉంటది డిఫరెంట్ గ్రీనే బట్ ఇవి ఏంటంటే ఈ వీవింగ్ వచ్చేసి ఎలిఫెంట్ సో ఎక్కువ మట్టికి వీవింగ్ లో ఎలిఫెంట్ అడిగారు ఇంకా బర్డ్స్ ప్యాటర్న్ ఇట్లా మొత్తానికి అయితే వీవింగ్ కాబట్టి అవే చూపిస్తున్నా సో కంప్లీట్ ఎలిఫెంట్ మోటివ్స్ ఇట్లా వస్తది కలర్ కాంబినేషన్ మనకి రెడ్ తో వస్తుంది బ్లౌజ్ కూడా వర్క్ ఉంటది తర్వాత ఎడ్జ్ లో వచ్చేసి ఇట్లా పైపింగ్ వస్తుంది రెడ్ పైపింగ్ వచ్చేసి इला एंड टैजल्स तोटी ब्लौज अने पिक प्रोवाइड सो वन बै वन चूसे मुझे दी प्राइस 3400 फर्स्ट वन टू टाइम्स ड्राई वॉश इच्छा तरह नार्मल होम वॉश एज ग्रूप एवरना क्यारी चयु बिकॉज ट्रांसपेरेंट एलागू लेव काबी एवरना एटना क्यारी चयु मैं पार्टी वेरला उठाई अंड इध आलमोस्ट फोर्थ टाइम फिफ्थ टाइम मुंगा क्रेप मुंगा सिल्क तरह मुन वे वर्क इवी मध्य अड़ा काबी अपडेट सो नेक्स्ट कलर कॉम्बिनेशन पिंक विथ येलो सो लास्ट टाइम एवरकैते कलर कॉम्बिनेशन दरको वाले जाग्रत चूसकोनी नंबर्स वेला स्क्रीन शॉट पेटी सेकंड कॉम्बिनेशन वे मंची रानी पिंक एलिफेंट मोटिव्स कंप्लीट डीटेल्स अवे इला टैजल्स एंड ब्लौज की इला कंप्लीट वर्क इदंत वीविंग उल्टा साइड मल्ल चूपा नैन सो इत येलो कॉम्बिनेशन तो रावत उल्टा साइड वे वीविंग ओके नेक्स्ट कलर कॉम्बिनेशन पर्पल कलर पिंक तो कॉम्बिनेशन सो अभी डीटेल चूपिस्तुन्नाम काबट्टी दयचेसी मल्ली पिक्स अदी अडगकंडी बिकॉज ईच एंड एव्री डीटेल नेनु चेप्तुन्नानु पिंक पाइपिंग वच्चिंदी पर्पल कॉम्बिनेशन वच्चिंदी सारी मोत्तम इदी पिंक ब्लौज कूडा चूपिस्तां सो ब्लौज कंप्लीट गा इट्ला उंटदी मनकी मोत्तम फ्रंट एंड बैक फ्रंट एंड बैक एंड हैंड्स की सो इधी नेक्स्ट वच्चेसी मल्ली इंकोक पिंक उन्नट्टुंदी बट कलर कॉम्बिनेशन वाइज अदि वच्चेसी रानी पिंक मंची रानी पिंक ब्राइट गा उंदी वेरास इदि वच्चेसी कोंचेम पिंक लो गानी इदी मनकी ब्राइट गा उंडदु सो इदी कलर कॉम्बिनेशन इदी कूडा मनकी येलो तोने वच्चिंदी सो पिंक की येलो ने वच्चिंदी बट कलर कॉम्बिनेशन वाइज कोंचेम स्लाइट डिफरेंस उंदी नेक्स्ट वच्चेसी रेड ब्राइट रेड कॉम्बिनेशन रेड विथ ग्रीन एंड ग्रीन ब्लाउज 3400 लो सेम क्वालिटी एवरीथिंग सेम लास्ट टाइम एवैते वच्चायो सेम अवे तर्वाता येलो मरी ब्राइट टर्मरिक येलो अट्ला कादो बट ब्राइट येलो येलो विथ पिंक येलो विथ पिंक कॉम्बिनेशन दीन तो एंड तरह वेरे सैट चूपान इंकोटे मन की फस्ट टाइम मुंगा क्रेप एवतो लाइट कलर्स वाई सेम इला कलर पैलेट मन की लास्ट टाइम ऑर्गेंजा फैब्रिक चूसा मुंगा क्रेप डार्क वाइब्रेंट कलर्स वाई सो अवेटो चूदा इंदो मोटिव्स एलिफेंट अंड मन की वीविंग वाई मंची बेबी पिंक की एलिफेंट मोटिव्स उल्टा साइड सो लाइट सिल्वर एंड गोल्ड कल शेड लागा मोटिव्स तरह एज मंची शाइनिंग लेस अटैच एंड एज मेरून कलर दी लाइक फैब्रिक अटैच सो बहुत कदा कलर कॉम्बिनेशन इला एंड तरह ब्लौज एद मेरून कलर लो कंप्लीट रिच वर्क सो एक्सलेंट कलर कॉम्बिनेशन मध्य बॉडी वे लाइट एंड ब्लौज डार्क चाल चाल बहुत सो बेबी पिंक तरह मस्टर्ड येलो दी कॉम्बिनेशन एपड़ू मन की ग्रीने वस्तु इपड़ ग्रीने वो सो अदेटो चुदा कंप्लीट इला पलू तरह ब्लौज कोई कलर्स मन की वा शेड लाइट उल्ल कट स्टिल अंट सेम अट्ला वो तरवा पीच कलर पीच कलर मन की मेरून लाइन वे ब्लौज कॉम्बिनेशन सोसारे अल की लाइट कलर्स बहुत बट ये सारी को अंदम दाखी उ ऐक्चुअल इलांट कलर्स
కొంచెము లైట్ అంటే కొంచెం డార్క్ షేడ్ ఉన్న స్కిన్ టోన్ అనుకోండి వాళ్ళకి ఇంకా కొంచెం డార్క్ అనిపిస్తది అండ్ ఒక్కొక్కసారి నాకు ఇది కట్టుకున్నప్పుడు డల్ అనిపిస్తినా కూడా ఏ కలర్ కుండే అందం అది నాకు పర్టిక్యులర్ అయితే డార్క్ కలర్స్ ఇష్టం బట్ ఈ సారీస్ కట్టుకున్నప్పుడు కూడా డిఫరెంట్ గా అనిపిస్తది ఫేస్ చూసుకుంటే మీకు అట్లా అనిపిస్తదా ఏంటి చెప్పండి తర్వాత ఇది కాంబినేషన్ మెయిన్ ఏంటంటే లైట్ వచ్చేసి ఇది డార్క్ బ్లౌజ్ కాబట్టి బాగుంటుంది ఆబ్వియస్లీ బాగుంటుంది రెండు లైట్ అయితే మేబీ ఎక్కువ డల్ అయిపోతుందేమో తర్వాత పిస్తా గ్రీన్ కి డార్క్ గ్రీన్ వచ్చింది కాంబినేషన్ బ్లౌజ్ పర్ప్ బ్లౌజ్ కాంబినేషన్ ఇది నెక్స్ట్ ఈ పర్టికులర్ కాంబినేషన్స్ ఇప్పుడు నేను ఇచ్చింది తర్వాత ఇది కూడా మనకి ఆర్గాన్జాలో వచ్చింది చాలా చాలా బాగుండే అందులో కూడా ఫ్యాబ్రిక్ వైస్ అది ఆర్గాన్జా ఇది వచ్చేసి ముంగా క్రేప్ అదొకటే డిఫరెన్స్ కలర్ కాంబినేషన్స్ అయితే అవే సో ఇది కూడా ఇట్లా ఉంటుంది కాన్ఫిడెంట్ ఉంటాయి వన్ సెకండ్ ఓకే సారీ మొత్తం ఇది బ్లౌజ్ నెక్స్ట్ ఇంకా వేరే చూద్దాం నెక్స్ట్ వచ్చేసి మనకి బర్డ్స్ ప్యాటర్న్ వచ్చింది లాస్ట్ టైం కూడా ఇట్లాంటిది వచ్చినట్టుంది సో ఈ బర్డ్స్ ప్యాటర్న్లో మనకి హార్డ్లీ 3 కలర్ కాంబినేషన్స్ ఉన్నట్టున్నాయి అవేంటో చూద్దాం ఫస్ట్ కలర్ కాంబినేషన్ వచ్చేసి పర్పుల్ దానికి పింక్ కాంబినేషన్తో వచ్చింది కంప్లీట్ శారీ ఇట్లా తర్వాత పళ్ళు అండ్ వెస్ట్ నేను కిందనే చూపిస్తాను ఇట్లా చూపిస్తే ఇంకా మంచిగా అర్థమవుతుంది వర్క్ అనేది ఎట్లా వచ్చిందో ఇట్లా అర్థమవుతుంది కదా పింక్ కాంబినేషన్ లాగా వచ్చింది ఇది నెక్స్ట్ దీంట్లో వచ్చేసి మెహందీ గ్రీన్ కలర్ విత్ లైట్ మెహందీ గ్రీన్ కలర్ డార్క్కి లైట్ వచ్చింది సో ఇవి కూడా ఎవర్ గ్రీన్ కలర్ కాంబినేషన్స్ మంచిగా వస్తుంటాయి బాగున్నాయి కదా కలర్ కాంబినేషన్స్ అన్నీ కూడా బాగున్నాయి అండ్ ఆ వీవింగ్ వీవింగ్ అన్నందుకు అవి అప్డేట్ చేసినందుకు నాకైతే చాలా హ్యాపీగా ఉంది సో ఎవరికి ఏవి నచ్చినా నంబర్స్ వచ్చేలాగా స్క్రీన్ షాట్ పెట్టండి ఇది ఎక్స్చేంజ్ రిటర్న్ లేదు సో దయచేసి గమనించండి ప్రతిరోజు ఆల్మోస్ట్ నేను చెప్తున్నా ఆల్మోస్ట్ ప్రతిరోజు చెప్తున్నా సో ఇన్ కేస్ చెప్పినా చెప్పకపోయినా అది ప్లీజ్ తర్వాత పర్పుల్ కాంబినేషన్ ఇందాక వచ్చింది ఒకటి అది కొంచెం బ్లూ షేడ్ ఉందా ఇందులోనే కొంచెం బ్లూ షేడ్ పర్పులే చెప్పాను కదా ఇది కంప్లీట్ అది వేరంట అందులో కొంచెం బ్లూ మిక్స్ అయిన లాగా వచ్చింది వేరాస్ ఈ షేడ్లో మనకి ఇట్లా ఉంది కొంచెం బర్గండీ షేడ్ కలిసిన పర్పుల్ షేడ్ లాగా విత్ ఆల్మోస్ట్ నియర్ టు యెల్లో నెక్స్ట్ మనం ముంగా క్రేప్లో లెహరియా ప్యాటర్న్ లాగా చూద్దాము అవేంటంటే కంప్లీట్ క్రాస్ లైన్స్ లాగా వస్తుంది ఇది ఇది వరకు కూడా వచ్చింది అది ప్రైస్ వేరు అంటే కొంచెం అది క్వాలిటీ వైజ్ వేరు ఉండే అట్లానే తక్కువ క్వాలిటీ కాదు 2900లో మనకి బ్లూ నేవీ బ్లూ కాంబినేషన్ విత్ రెడ్ వచ్చి కంప్లీట్ మనకి గోల్డ్ది కొంచెం ఒకటి బ్రాడ్ లైన్ ఒకటి కొంచెం తక్కువ లైన్ శారీ మొత్తం ఉంటుంది అండ్ కాంబినేషన్ వచ్చేసి రెడ్తో వచ్చి బ్లౌజ్లో కూడా ఈ క్రాస్ది అట్లా మంచిగా ఉంటుంది బట్ డిఫరెంట్గా కావాలి అనుకుంటే ఈ ఫ్లవర్స్ది అది ఇది వద్దు కొంచెం హట్కే అంటే ఇట్లా కూడా ట్రై చేయొచ్చు ఇది కలర్ కాంబినేషన్ 2900 ఎస్ తర్వాత రాణి పింక్ విత్ నేవీ బ్లూ కాంబినేషన్ సో ఈ శారీస్ ఎట్లా అంటే మదర్ డాటర్ ఈక్వల్గా కట్టుకునేలాగా ఉంది జస్ట్ టీమప్ చేసే బ్లౌజ్ బట్టి ఉంటుంది అండ్ దాంట్లో స్ట్రైప్స్ వచ్చింది కదా బ్లౌజ్ సో దీంట్లో వచ్చేసి ఇట్లా ఉంది సో అది నేను గమనించి మీకు కూడా చెప్తున్నా బ్లౌజ్ వచ్చేసి ఇట్లా వచ్చింది పింక్ విత్ నేవీ బ్లూ కాంబినేషన్ నెక్స్ట్ వచ్చేసి వైస్ వర్సా డిజైన్ మారిందా ఏం మారింది యా ఫస్ట్ వచ్చిన నేవీ బ్లూ దాంట్లో మనకి లైన్స్ కాదు బ్లౌజ్ లైన్స్ వచ్చింది బట్ ఇందులో మనకి డిజైన్ బ్లౌజ్లో వేరు రావడంతో పాటు కాంబినేషన్ వచ్చేసి పింక్తో వచ్చింది రోలిక అది విషయం అబ్బో అంత నేను డీటెయిల్ నేను చూడట్లేదు అందులో వచ్చేసి రెడ్తో వచ్చింది ఇది వచ్చేసి పింక్తో నేవీ బ్లూ విత్ పింక్ కాంబినేషన్ లాస్ట్ ఈ లైన్స్ రెడ్ తోటి ఎండ్ చేద్దాం రెడ్ విత్ యెల్లో ఈ చీర కట్టుకున్నప్పుడు చామంతి పూలు పెట్టుకుంటే సూపర్ ఉంటుంది కదా
మంచిగా నిజంగా అంటున్నా మంచిగా కుప్పేసుకొని ఇట్లా చామంతి పూలు ఇట్లా పెట్టుకొని స్టైల్ పెద్ద బొట్టు అట్లా పెట్టుకుంటే ఇమాజిన్ చేసుకుంటున్నా తయారైన తయారై చూపిస్తాను మీకు సో చూసిండ్రు కదా మొత్తానికి వీవింగ్ ప్యాటర్న్ వచ్చినందుకు మీకు నచ్చేనే అనుకుంటున్నాను నచ్చిన పని అయితే నచ్చినట్టుగా నంబర్స్ వచ్చేలాగా స్క్రీన్ షాట్ పెట్టండి ఎప్పుడు ఇలాగే ఎంకరేజ్ చేయండి సబ్స్క్రైబ్ చేయని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్ యూ